ޕްރޮގްރާމަށް. ޝުކުރިއްޔާ. ދެން އިބްރާހިމް ހުސޭނަކީ ފުވައްމުލަކުގެ ރައްޔިތެއް. ދެން ހަމަ މި ސްކޫލް ދައުރު ހޭދަކުރެއްވީ ކޮންތަނެއްގަތޯ؟ އެމްއީ ސްކޫލް. މާލޭގަ އުޅުއްވީ. ދެން މަދަރުސާ ދައުރުގައި ހަމަ ވިޔަފާރިއަށްތޯ ޝައުގުވެރިވެވަޑައިގަތީ؟ އަޅުގަނޑު އެންމެ ކުޑައިރުވެސް ހަމަ މި ވިޔަފާރި ކުރުމަށް އަބަދުވެސް ހިތުގަ އޮވޭ. އެހެންވީމަ ހަމަ އެގޮތަށް މި ކުރިއަށް ދަނީ. އެންމެ ފުރަތަމަ މި ވިޔަފާރީގެ ރޮނގުން ކުރެއްވި މަސައްކަތަކީ ކޮބާ؟ އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑު ވިޔަފާރި ފުރަތަމަ ފަށައިގަތީ ވެސް ޓްރެވެލް އޭޖެންސީއަކުން. އެއީ އަނެއް ޑްރީމާސް ޓުއާސް. އެ ވަރަށް ކުރީގަ މީގެ 12 އިޔާސް ކުރިން. ދެން އެއަށްފަހު ވަރަށް ގިނަ ވިޔަފާރިތައް ކުރައްވާ ބޭފުޅެއް ގޮތަށް މައުލޫމާތު ލިބިފަ އޮތީ. އަޅުގަނޑު ކުރާ ވިޔަފާރިތަކުގެ ތެރޭގަ ފައިވާން، ދެން ފޮތި، ދެން ވަރަށް ފަހުން މި ހުޅުވީ އަނެއް ޑްރީމްސް މޮބައިލް. ދެން އޭގެ ފަހު އަޅުގަނޑު މިހާރު އަނެއް ޓުއާ އޮޕަރޭޓަރ ވެސް ފަށައިގެން އުޅެނީ. އެއީ ޑްރީމްސް ޕެރަޑައިސް. ދެން އަޅުގަނޑު ދެން އިތުރު ވިޔަފާރި ގޮތުގަ އަޅުގަނޑު މި ކުރާ ވިޔަފާރިއަކީ މިހާރު ރިއަލް އެސްޓޭޓް، އެއީ އަނެއް ޕްރޮޕަޓީސް ޑިވެލޮޕްމަންޓް. މީގެ ތެރެއިން އެންމެ ޝައުގުވެރިކަމާއެކީ ކުރައްވާ މަސައްކަތަކީ ކޮބާތޯ ވިޔަފާރި؟ އަޅުގަނޑު ހުރިހާ ކަމެއް ކުރަނީ ވަރަށް ޝައުގުވެރިކަމާ އެއްކޮށް. ވަކި ކަމެއް އަޅުގަނޑު ނުހުންނާނެ އަނެއް ދޫކޮށްލާފަކާއެއް. އެހެން ކޮންމެ ކަމަކީ ވެސް އަޅުގަނޑު ވަރަށް ޝައުގުވެރިކަމާ އެއްކޮށް އެ ކަމުގެ ތެރެއަށް ވަންނަނީ. އެހެންވީމަ އަޅުގަނޑު ކުރާ ކޮންމެ ވިޔަފާރިއަކީ ވެސް ވަރަށް ޝައުގުވެރިކަމާ އެއްކޮށް ކުރަމުންދަނީ. ވަކި ވިޔަފާރިއެއް ނުކޮށް ދޫކޮށްލާފަކާއެއް ނޯންނާނެ. އިބްރާހިމް ހުސޭން، މި ރާއްޖޭގަ ވިޔަފާރި ކުރައްވާ ބޭފުޅުންނަށް ދެން މަރީ ހަމަ ކުރިން ބުނެލިހެން ދިމާވާ ދައްޗަކީ އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ ވަރަށް މަދު މީސްކޮޅެއް މި ދިރިއުޅެނީ. ހަމަ އެއްޗިހި ގަންނަން މި ތިބޭ މީހުން ވަރަށް މަދު. އަދި ވަރަށް ބޮޑަށް ޖިއޮގްރަފިކަލީ ހަމަ ބެހިފަ މި އޮންނަނީ ވެސް ރަށްތަކާ އެއްޗެހި. އެކަމުން ދިމާވާ ދަތިތަކަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން މިހާރު އެންމެ ބޮޑަށް ދިމާވެގެން މިއުޅެނީ ޑޮލަރުގެ މައްސަލައިގަ. އެއީ ޑޮލަރެއް ނުލިބޭ ގަންނާކަށެއް. އަޅުގަނޑުމެން ބޭނުންވާއިރަކަށް މުދަލެއް އެތެރެ ނުކުރެވޭ. އެހެން އެކަމަކު އަޅުގަނޑުމެން ކުރާ ހަރަދެއް ކުޑައެއް ނުވޭ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެ އެއީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ގެއްލުމެއް. ހަގީގަތުގަ މި އަޅުގަނޑު 2009 ގަ ވެސް އަޅުގަނޑަށް ވަރަށް ބޮޑު ގެއްލުން ލިބިފަ އެބަހުރި. އެއީ މުދާ އެތެރެ ނުކުރެވިގެން އަޅުގަނޑުމެން ކަސްޓަމަރުންނަށް އަޅުގަނޑުމެންނަށް ބޭނުންވާ ވަރަށް މުދާ ނުގެނެސްދެވޭ ކަމަށް ވެއްޖިޔާމުން އަޅުގަނޑުމެން ވިޔަފާރި ވަރަށް ބޮޑަށް ގެއްލުން ވާނޫންތޯ. އެއީ ހަގީގަތުގަ އެންމެ ބޮޑު އެއް މައްސަލައެއް. ރާއްޖޭގަ ޑޮލަރުގެ ތާށިކަން އެއީ ހަމަ އަޅުގަނޑު އެކަންޏެއް ނޫން. ހުރިހާ ދިވެހި ވިޔަފާރިވެރިންނަށް ވެސް އެ މައްސަލަ މިއަދު މިވަނީ ކުރިމަތިވެފަ. ދެން އަޅުގަނޑުމެންނަށް އާންމުކޮށް މި ފެންނަނީ މަޖީދީ މަގުންނާ އަދި ހަމަ މާލޭގެ ސަރަހައްދުތަކުން. ދެން މިހާރު އަތޮޅުތަކުގެ ހަމަ ފިހާރަތައް އެބަހުރި. އެހެންނަމަވެސް ވިޔަފާރި ކުރައްވާ ބޭފުޅުން މި ވިދާޅުވަނީ މާލޭގަ ތަނެއް ރެންޓް ކޮށްގެން މިހާ މަދު ބަޔަކަށް އެއްޗިހި ވިއްކައިގެން ތަންކޮޅެއް ދައްޗޭ މި މަސައްކަތް ކުރަން. ކީކޭތޯ އިބްރާހިމް ހުސޭން ވިދާޅުވީ؟ މާލޭގެ ވިޔަފާރި ކުރަން ވެއްޖެ އަދިވެސް ރާއްޖޭގެ ބޮޑު ޕޮޕިއުލޭޝަނެއް ދިރިއުޅެމުން ދަނީ މާލޭގަ. އެހެންވީމަ، މި ރަނގަޅު އާމްދަނީ ހޯދަން ބޭނުން ކަމަށް ވެއްޖިޔާ ހަމަ އަޅުގަނޑު ދަންނަވާނީ ވިޔަފާރި މާލޭގަ ކޮށްގެންނޭ ކުރިއަށް ދެވޭނެ. އެއީ އަޅުގަނޑުގެ ބޭނުމަކީ. އެހެންވީމަ އަޅުގަނޑު މާލޭގެ ވިޔަފާރި ކުރަމުން މިދަނީ. ޓްރެވަލްގެ މަސައްކަތް ކުރައްވާ ވާހަކަ ވިދާޅުވެއްޖެ. މި ކޮން ދާއިރާއެއްގަތޯ މި ޓްރެވަލްގެ މަސައްކަތްތައް މި ކުރައްވަނީ؟ އަޅުގަނޑުމެން އަނެއް ޓްރެވަލް އަކީ އަނެއް ޓްރެވަލް ކުންފުންޏަށް ކިޔަނީ ޑްރީމްސް ޕެރަޑައިސް. ދެން އަސްލު ޑްރީމްސް ޕެރަޑައިސްގެ މަގްސަދަކީ މިހާރު އަޅުގަނޑުމެންނަށް މި ދިމާވާ ޑޮލަރަށް ހައްލެއް ގެނައުން. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން ޓްރެވަލިން މަސައްކަތް ފެށުމާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ހަމަ މަދު ދުވަސްކޮޅެއްގެ ތެރޭގަ އިރާދަކުރެއްވިއްޔާމު ބޭރު ފައިސާ އަޅުގަނޑުމެންނަށް ލިބެން ފަށާނެ. އެހެންވީމަ، މި އަސްލު އަޅުގަނޑުމެންނަށް މިހާރު މި ދިމާވާ ޑޮލަރުގެ މައްސަލަތައް އަޅުގަނޑުމެން އަމިއްލައަށް ކޮންމެސް ވަރެއް އަޅުގަނޑުމެންނަށް ލިބޭނެ ކަމަށް އުއްމީދު ކޮށްގެން މިކަން ފަށައިގެން މިއުޅެނީ. އެހެންވީމަ، މި އިރާދަކުރެއްވިއްޔާމު އަޅުގަނޑުމެން ހަމަ ވަރަށް ކާރި މުސްތަގުބަލެއްގަ ޑްރީމްސް ޕެރަޑައިސް ވަރަށް ރަނގަޅު ވެގެން ދާނެ. ދެން އަނެއް ކަމަކީ، ޑްރީމްސް ޕެރަޑައިސްގެ ފަރާތުން އަޅުގަނޑުމެން މިހާރުވެސް މި ވަރަށް ގިނަ ތަންތަނަށް މީހުން ގެންނަން ފަށައިފިން މިހާރު. އެހެން އޭގެ ތެރޭގަ އަނެއް ޗައިނާ، ދެން އަނެއް ފްރާންސް، އިޓަލީ، ރަޝިޔާ، މިހާރު އަޅުގަނޑުމެން ގެންނަމުން މި ދަނީ. އެހެންވީމަ މި ދުވަސްކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ދިމާވާ ޑޮލަރުގެ މައްސަލަތައް ކޮންމެސް ވަރެއް އޭގެން ކުޑަކޮށްލެވޭނެ. ދެން މި އާންމުކޮށް ފައިވާން އެއްޗިހި ނުވަތަ މުދާ ގެންނަވަނީ ކޮން ގައުމުތަކަކުންތޯ؟ އަޅުގަނޑު މުދާ ގެންނަން ހަމަ އާންމުކޮށް އެންމެ ގިނައިން ގެންނަ އެއް ގައުމަކީ ބެންކޮކް، ޗައިނާ. ދެން ސިންގަޕޫރުން ވެސް، މެލޭޝިޔާއިން ވެސް، އިންޑޮނޭޝިޔާއިން ވެސް، ދުބާއިން ވެސް. އެއީ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު މިހާރު މުދާ އެތެރެ ކުރާ ގައުމުތަކަކީ. ދެން ހަމަ އެއްވަރެއްގަ މި ވިޔަފާރި ހިފަހައްޓާލެވޭތޯ؟ ވަރަށް ގިނަ މިސާލަކަށް ފައިވާން ވިޔަފާރި ކުރައްވާ ބޭފުޅުން މިހާރު ވަރަށް ގިނަ. އެހެން އެއްވަރެއްގަ ވިޔަފާރި ހިފަހައްޓާލެވޭ؟ އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ، އަނެއް ގިނަ މީހުން މީގެ ތެރެއަށް ވިޔަފާރި ކުރަން ނުކުތޭ ކިޔާފަކައެއް މާބޮޑު މައްސަލައެއް ހެނެއް. އެއީ މި އަޅުގަނޑުމެން މި ކަސްޓަމަރުންނަށް މި ފޯރުކޮށްދޭ އެއްޗެހީގަ ވަރަށް ތަފާތުވާނެ. އެ ޑިޒައިންތަކާ، އެ ހޮވާލުން ވަރަށް ތަފާތުވާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް މާބޮޑު މައްސަލައެއް ނޫން. ދެން އަނެއްކަމަކީ، ހަގީގަތުގަ މިހާރު ވަރަށް ބޮޑަށް ވިޔަފާރި އަސަރު ކޮށްފި. އެއީ އަޅުގަނޑުމެން ބޭނުންވާ ވަރަކަށް އަޅުގަނޑުމެންނަށް މުދަލެއް އެތެރެ ނުކުރެވޭ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖިޔާމުން ހަމަ އެ މުދާ އެތެރެ ނުކުރެވޭ ކަމަށް ވެއްޖެ އެއީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ގެއްލުމެއް. އެއީ އަޅުގަނޑުމެން ކަސްޓަމަރުން އަޅުގަނޑުމެން ކައިރިއަށް ފައިވާން ގަންނަ އަންނައިރުގަ އެ ފައިވާން ނިއު އެރައިވަލްސް ނެތިއްޖެ ކަމަށް ވެއްޖެއްޔާ އެއީ ވަރަށް ބޮޑު މައްސަލައެއް ހަގީގަތުގަ. މިހާރު އެ މައްސަލަ އަޅުގަނޑުމެންނަށް ދިމާވެގެން މި އުޅެނީ. އިބްރާހިމް ހުސެން، ވިޔަފާރީގެ އިތުރުން ދެން ޝައުގުވެރިވެވަޑައިގަންނަވަނީ ކޮންކޮން ކަންތައްތަކަށްތޯ؟ ފުޓްބޯޅަ. ފުޓްބޯޅަ ނޫން އެހެން ކަމެއް އޮވޭތޯ؟ ފުޓްބޯޅައަކީ ދެން ވިޔަފާރީގެ އިތުރުން އަޅުގަނޑު އެންމެ ބަލާހިތްވާ، އެންމެ ކުޅޭހިތްވާ ކުޅިވަރު. ފޭވަރިޓް ޓީމެއް އޮވޭތޯ؟ އެބަ، ބާސެލޯނާ. އެ އަޅުގަނޑު އެންމެ ސަޕޯޓް ކުރާ. މެސީ އަޅުގަނޑު ސަޕޯޓް ކުރާނެ. އެހެންވީމަ ބާސެލޯނާ އަޅުގަނޑު މިހާރު ސަޕޯޓް ކުރެވެނީ ހަގީގަތުގަ. އާއިލާގެ ބޭފުޅުން ތިއްބަވާތޯ؟ އަޅުގަނޑުގެ އާއިލާގަ އެބަތިބި ނުވަ ބޭފުޅުން. ދެން ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ރަނގަޅު އިނގޭތޯ ހަމަ. އަޅުގަނޑު ވަރަށް ސަޕޯޓިވް. އިބްރާހިމް ހުސެން، ޑްރީމްސް މޮބައިލަކީ ދެން ހަމަ ވަރަށް ފޭމަސް ފިހާރައެއް. ކިހިނެއްތޯ މި ފިހާރައިގެ ވިޔަފާރި؟ މިއަންނަ ޑިސެމްބަރުން ފެށިގެން ޑްރީމްސް މޮބައިލް ހަމަ ކުރީގަ އެންމެ ފުރަތަމަ ޑްރީމްސް މޮބައިލް ހުޅުވާލުމެކޭ އެއްގޮތަކަށް ސަރވިސް ލިބިގެން ދާނެ އަޅުގަނޑު ބުނާނީ. މި އިމާރާތް ކުރުމުގެ ވިޔަފާރީގެ ވެސް އެބަ އުޅުންތޯ، މަސައްކަތުގެ ކަންތައްތަކުގެ އެބަ އުޅުއްވާ؟ އިމާރާތް ކުރުމުގެ ވިޔަފާރިއަކީ އަސްލު އަޅުގަނޑު ވިސްނާލިއިރުގަ ދިވެހިރާއްޖޭގަ ކުރަން އޮތް އެންމެ ރަނގަޅު، އެންމެ ޕްރޮފިޓަބަލް ވިޔަފާރި. އެހެންވީމަ އަޅުގަނޑު އިމާރާތް ކުރުމުގެ ބަޔަށް ބޮޑަށް މި ޖެހުނީ. މި އަޅުގަނޑު މިހާރު ހަދާފިން ތިން ބިލްޑިން. އެހެންވީމަ އެތަންތަނުގަ އަސްލު ލިބޭ އެ މަންފާ ހަގީގަތުގަ މާ ބޮޑު އެހެން ވިޔަފާރިތަކަށްވުރެ. އެކަމަކު އެއަށް ކުރަންޖެހޭ އިންވެސްޓްމަންޓާ އެއްފަހަރާ އެ ކުރަންޖެހޭ އިންވެސްޓްމަންޓް ބޮޑީ ހަގީގަތުގަ. އެއީ އެންމެ ބޮޑު މައްސަލައަކީ. ދެން ރާއްޖޭގަ އަދި އިންވެސްޓިން ބޭންކެއް ނެތުމާ އެއްކޮށް ވަރަށް އުނދަގޫ ކޮންމެ ވިޔަފާރިވެސް ކުރަން. ވަކި ވިޔަފާރިއެއް ނޫން، ހުރިހާ ވިޔަފާރިއަކީ ވެސް ވަރަށް އުނދަގުލުން ރާއްޖޭގަ މި ވިޔަފާރި ކުރަނީ. ދުނިޔޭގެ އެހެން ތަންތަނުގަ ވިޔަފާރި ކުރާ އުސޫލެއް ނޫން އަޅުގަނޑުމެން ވިޔަފާރި މި ކުރަނީކީ. އަޅުގަނޑުމެން މި ގަދަކަމުން ވިޔަފާރި ކުރަނީ ދެން. ގަދަކަމުން މި ކުރަނީ. ކޮންމެހެން ބަޔަކު އަޅުގަނޑުމެން ކުރިއަރުވަން މަސައްކަތް ކޮށްގެން އެގޮތަކަށް ނޫން އަޅުގަނޑުމެން ކުރަނީ. އަސްލު އަޅުގަނޑުމެންނަށް ވެސް އެ ކުރިއެރުން ހޯދަދޭން މި އަނެއް މަސައްކަތް ސަރުކާރުން ކަމާބެހޭ ފަރާތްތަކުން އެކަން ކޮށްފި ކަމަށް ވެއްޖެއްޔާ މި ރާއްޖޭގަ އެބަތިބި ވަރަށް ޓެލެންޓެޑް މީހުން އިނގޭތޯ. ވަރަށް ޓެލެންޓެޑް މީހުން އެބަތިބި. ހަމަ ކުރިއަށް ދިޔުމަކީ އެއްވެސް ކަމެއް ނޫން. އެއްވެސް ކަމެއް ނޫން. އެކަހަލަ ފަންޑް އޮފް އިންވެސްޓިން ބޭންކެއް އަޅުގަނޑުމެން ވެސް ބޭނުން ވަނީ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެއްޔާ މި ވިޔަފާރި ކުރުމަކީ އަޅުގަނޑުމެންނަށް ވެސް ހަމަ އެއްވެސް ކަމެއް ނޫން. އެހެންވީމަ އުއްމީދު ކުރަން ހަމަ ވިޔަފާރީގަ ހަމަ ވަރަށް ކުރިއެރުންތައް އަދިވެސް ހަމަ ހާސިލްވެގެން ދާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހެޔަންބު މެދުވެރިކޮށް ބެލުންތެރިންނާ ބައްދަލުކޮށްލެވީތީ. ތެންކް ޔޫ. ޝުކުރިއްޔާ.